ำหรับไอ้ที่เขาเจ้าแชร์โพสต์ออก เพื่อสิหาผู้ร่วมเป็นเจ้าภาพในการซื้อรถมาไว้ถ้าบิณฑบาต ก็ซื้อมาแล้ว สำเร็จแล้ว ก็อนุโมทนาสาธุกับญาติลุง เป็นเจ้าภาพใหญ่ เจ้าภาพหลัก แล้วก็เป็นอุปัฏฐากอุปถัมภ์ มีญาติลุง แล้วก็มีคุณนิยม แล้วก็เจ๊ดาวประสาท บริษัทโกนสตาร์เฟส และอีอ้วนคือญาติลุง ก็คือญาติลุงนี่ก็คือหยัง ซีฟู้ดไหม คุณลุงซีฟู้ดไหม เขาซุมื้อก็ยังลืมซุมื้อเด้ แต่ก็กินกุ้งมึงซุมื้อหั่นแหละ ญาติลุง หรือบริษัทคุณลุงซีฟู้ดนั่นแหละ จำหน่ายอาหารทะเลทุกชนิด แต่ว่าดักแด้นี่ต้องบ่แม่นอาหารทะเลแน่นอน เนาะ หรือมันแม่นอยู่บ่ เขาลงอวนอยู่บ่ซั่นดักแด้ บ่ลงนานเนาะ มันต่างหากบ่แม่นบ่ หรือเขาเอาอวนเฮ็ดเอา บ่แม่นนะ เจ้าภาพหลัก เจ้าภาพใหญ่ ผู้ที่อุปัฏฐากอุปถัมภ์มาตลอด ก็เริ่มต้นจนซุมื้อทุกมื้อนี้คือบริษัทลุงซีฟู้ด แล้วก็เจ๊ดาว แล้วก็ผัวเพิ่นชื่อว่านิยมนี่แหละ บริษัทโกนสตาร์เฟส แล้วก็อนุโมทนาสาธุกับทุกๆคนที่ร่วมกันเป็นเจ้าภาพนะ เรียกว่าการให้ทานครั้งนี้เรียกว่าให้ทานเครื่องอำนวยความสะดวก หรือว่าให้ยานพาหนะ ให้ยานพาหนะ ขึ้นชื่อว่าได้ความสะดวกทุกอย่าง มันทั้งนี้ในหั่นแหละอานิสงส์ แต่ว่าบ่ให้ขอเด้ อย่าขอเด้ บ่ว่าพวกเจ้าสิเฮ็ดหยังก็ซ่าง พวกเจ้าสิได้รับความสะดวกสบายเอง อย่างเช่น การถมดินในที่ธรณีแห่งหมู่สงฆ์ เพื่อรองรับพระสัทธรรม มื้อนี้ทรัพย์จะไม่ทรุด หรือว่าเฮาอาจสิถืกเจ้ากรรมนายเวรหรืออกุศลกรรมให้ผล แต่ว่าเฮาลงทุนไป 100 หนึ่ง ก็ยัง ถึงแม้นว่ามันสิทรุดลงมาก็ซ่าง แต่ว่าบ่กินทุนคืน ที่สิบ่กินทุน สิบ่ขาด บ่แม่นบ่ขาดทุน แต่ว่าคือสิบ่กินทุน 100 หนึ่งก็ยัง 100 หนึ่งเหมือนเดิม แล้วมันยังสิค่อยขึ้นมาใหม่ การสร้างแท่นพระพุทธรูป หรือว่าการสร้าง ถมดินสร้างแท่นพุทธรูป หรือแม้กระทั่งมีนายคนยากจนน่ะ คนหนึ่งน่ะ ไปเห็นพระพุทธรูปเก่า ย้านเพิ่นฮ้อน แล้วเอาหมวกไปใส่ให้ ชาติใหม่จั่งได้ว่าได้เกิดเป็นกษัตริย์นะ จั่งซั้นแล้ว เดี๋ยวมีกัมพูฉัตรที่ มีกัมพูฉัตรพร้อม กัมพูฉัตรอันนั้น เรียกว่ามันลอยอยู่จั่งซั้นของมันแหม กัมพูฉัตรสิเป็นวี แนววีแหม แนวพัดวีแหม มันสิเป็นอิหยังที่ลอยๆกางกั้นอยู่ในหัวของกษัตริย์องค์นั้นนะ คนทุกข์คนยากนี่ เห็นบ่ บางคนเห็นรูปพระสงฆ์ คือจั่งเฮาเห็นนั่น พระอุปคุตบ่ เขาไปปั้นรูปพระสงฆ์เอาไว้ตากแดด เขาย้านฮ้อน เขาเลยไป พอดีถือใบบัวมานะ ใบบัวห่อของมา มาฮอดแล้วเช็ดใบบัวออกอย่างดี แล้วเอาใบบัวไปวางไว้บนหัวพระอุปคุต เลยมีพระอุปคุตอันเอาใบบัวเป็นห่ม เป็นหมวก จั่งซี้ก็มีแหม แต่ว่ามีอานิสงส์คือกันเด้ จักบ่ล่ะ พวกนั้นบ่ฮ้อน ทุกอย่างมีอานิสงส์ทั้งเบิดแหละ แต่ว่าหลวงพ่อบ่ค่อยเว้า แล้วก็บ่อยากให้คนมาขอมาแลก มาทำเพื่อที่จะได้อานิสงส์ บ่ให้ทำแบบนั้น ทุกอย่างก็คือมีพระนิพพานเป็นที่สุดอย่างเดียว อย่างเดียวโลด อย่าไปเอาปรารถนาอิหยังที่มันเป็นของ เป็นสัคคานุคา เครื่องกั้นมรรคผลนิพพานเถอะ เรียกว่าอย่าไปปรารถนาเอาเครื่องกั้นมรรคผลนิพพานแห่งตนเด้อ ปล่อยมันไปโลด นั่นแหละ การบูรณะต่างๆ ในการสร้าง เรียกว่าซ่อมแซมพระพุทธรูปจั่งซี้ ซ่อมแซมพระพุทธรูป นั่นน่ะ นิ้วมือหัก ข้อมือ ข้อเท้า หรือหัวหักออกจากกัน หรือลำตัวแตก ก็พากันโบกปูน หรือพากันเฮ็ดอิหยังก็แล้วแต่เพื่อให้สมบูรณ์ได้ คนผู้นั้นก็สิมีร่างกายที่สมบูรณ์ แล้วก็บ่ค่อยเป็นโรคนะ จั่งซั้นแหละ มันก็มีอยู่ในหั่นแหละ แต่ว่าอย่าขอเด้ เน้นเรื่องขอนี่ มันเป็นของมันเองดอก บ่ว่าหยังก็ซ่าง คำว่าอธิฐานบารมีนี่ ตั้งใจมุ่งมั่นสู่จุดหมายเดียว ด้วยความเพียรพยายามของตนเอง เพื่อพระนิพพานเท่านั้น อย่าไปนั่น มันซ่า บ่ต้องไปขอ บ่ต้องไปแลก มันมีของมันอยู่แล้วล่ะ อันของมันเองน่ะ แต่เฮาบ่ค่อยเว้าเด้อมื้อนี้ ถมดิน แต่วัตถุทานอันยิ่งใหญ่ที่สุด วัตถุทานอันขึ้นชื่อว่าให้วิหารทานนี่ ก็ขึ้นชื่อว่าได้ทุกอย่าง คำว่าวิหาร คนสิเข้าใจแต่ว่าไปโบสถ์เป็นศาลา เข้าใจบ่ล่ะ บัดนี้เฮาจะเปลี่ยนศัพท์ใหม่ว่าเป็นที่ธรณีสงฆ์ เพื่อรองรับคณะสงฆ์ บุคคลอันทรงธรรม เอิ้นว่าเป็นแผ่นดินที่รองรับพระสัทธรรมอันเกิดจากพระสงฆ์ เป็นศาสนบุคคลต่างหาก เพราะว่าผู้ที่เผยแผ่ธรรมไปได้ ก็คืออาศัยบุคคลนี่เอง เรียกว่าศาสนบุคคล บ่แม่นศาสนสถานอย่างหนึ่ง ไว้ถ้ารองรับบุคคล พระสงฆ์ผู้เพิ่นทรงธรรม รักษาธรรมเอาไว้ แล้วก็ส่งต่อธรรมไว้ ก็ต้องอาศัยแผ่นดินเป็นที่อยู่ สร้างธรณีสงฆ์ใหญ่สุด แล้วก็มาสร้างกุฏิวิหารศาลา บัดนี้ เวชกุฏิ ถ้าบ่มีขี้ดิน บ่มีดิน บ่มีธรณี เป็นที่รองรับโบสถ์ศาลา หรือบุคคลผู้อาศัย และทุกๆอย่างนะ ก็บ่ฮู้ว่าสิเอาไปตั้งวางไว้ตรงไหน เพราะสิ่งสำคัญที่สุดในชีวิตของสัตว์ทั้งหลาย อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย คือสร้างที่อยู่อาศัย ก็หมายถึงว่าดินนี่แหละ แผ่นดินนี่แหละ เมื่อมีแผ่นดินแล้วก็ขึ้นชื่อว่ามีทุกอย่าง ได้ทุกอย่าง นั่นแหละ แต่ว่าคนที่บริจาคมาเท่าใดก็ซ่าง เขาบ่ฮู้จักดอก ว่าอานิสงส์จั่งซั้นจั่งซี้ ว่าหลวงพ่อนี่นำเงินเหล่านั้นไปเฮ็ดหยัง ส่วนมากเพิ่นเน้นซื้อดิน จักว่าล่ะ ธรณีสงฆ์ พระสงฆ์นี่มีคุณค่าหลายเด้ ถ้าบ่มีพระสงฆ์นี่ บ่มีผู้ใดสิทรงธรรม ทรงวินัย บ่มีผู้ใดสินำธรรมออกมาสอนได้เด้ คนธรรมดาแม่นมึงสิจำได้ปานใดก็ซ่าง แม่นบ่ล่ะ เก่งปานใดก็ตาม บ่สามารถที่ทรงได้สมบูรณ์ได้เด้ พระสงฆ์นี่สมบูรณ์แบบเบิดทุกอย่างเด้ ศาสนบุคคล บ่ซั้นพุทธเจ้าสิออกบวชให้เบิ่งเป็นตัวอย่างบ่ ในการต่อไปเป็นอริยประเพณี อันถอดแบบ ถอดนิสัยออกจากพุทธเจ้าได้ผู้ละเล็กละน้อยเด้นั่น นั่นแหล้ว จั่งได้โกนหัวห่มผ้าเหลืองแบบเดียวกันกับเพิ่นน่ะ แม่นบ่ล่ะ เพิ่นบวชเป็นตัวอย่าง พวกเฮาก็เลยทำตาม จั่งซั้น ก็ถือว่าเรื่องทานก็คือธรณีสงฆ์ แผ่นดินที่รองรับ เรียกว่าศาสนบุคคล เพราะว่าบุคคลน่ะ ว่าธรรมะจริงๆนั่นน่ะ ศีลธรรมจริงๆก็คือ ความรู้สึกในชีวิตจิตใจของคนนั่นเอง ในการกระทำในชีวิตจิตใจของคนนั่นเอง คนนั่นแหละ เรียกว่าล่ะ เว้าให้เข้าใจง่าย บ่ได้เว้าเข้าใจยาก ศาสนาก็คือใจคนนี่แหละ แม่นบ่ล่ะ คนมีเมตตาก็ใจคนนั่นแหละ มีกรุณามุทิตาอุเบกขา จั่งซั้น นั่นก็จึงว่าทานอันสูงสุดในอันเป็นพวกวัตถุก็คือแผ่นดินหรือธรณีแห่งหมู่สงฆ์ แล้วก็จั่งมาวิหาร คือที่อยู่อาศัย ก็ขึ้นชื่อว่าได้ทุกอย่างอยู่แล้วนะ แล้วก็มา บัดนี้จั่งว่า เครื่องอำนวยความสะดวกต่างๆ บ่ว่าเฮาสิเฮ็ดอิหยังก็เฮาก็สิได้รับความสะดวกเหมือนกัน โดยบ่ต้องขอ เข้าใจบ่ล่ะ บ่ต้องขอ บ่ต้องไปวิงวอนอิหยังกับไผเลย เป็นยานพาหนะ พวกนี้เป็นยานพาหนะในการสิออกบวช บางทีก็ทรงรถ เข้าใจบ่ รถม้าออกบวชก็มี แต่โบราณก็เลยว่าจั่งซั้น เป็นทรงรถออกบวช ทรงเจดีย์ ทรงวิหารออกบวชก็มีเด้ ที่ลอยออกไปเลยกลางอากาศ จั่งซี้ก็มี ทรงรถ ทรงรถม้าแม่น อยากว่าล่ะ แล้วก็ทรงสาวิกาคานหาม ก็คนแห่ คนหามออกไป ทรงพระดำเนินคือย่างเอา เดินเอา พระพุทธกัสสปะนี่ย่างเอาเด้ บ่ใส่เกิบพร้อม ลาวสิบ่เคยทานเกิบคือเนาะ บ่เคยทานเกิบมั้ง แล้วก็บ่เคยทานยานพาหนะมั้ง ลาวจึงบ่มียานพาหนะ เคย แต่ว่าด้วยบุพกรรมอันหนึ่งซื่อๆ เลยต้องเป็นแบบนั้น เข้าใจบ่ล่ะ เคยเบิดทุกอย่าง ระดับพระโพธิสัตว์ ระดับพระพุทธเจ้า สิว่าท่าน แม้แต่สักอย่างเดียวนี่จะไม่มีเลย เข้าใจบ่ล่ะ แม้แต่หัวใจนี่ยังสามารถควักออกให้ได้เลย ดวงตานี่ก็จกออกให้ได้เลย จักบ่ล่ะ สิภาษาหยังของพระสำนักเนาะ เพิ่นก็ย่างเอาซื่อแหละ หลายอย่างในคำว่า เครื่องอำนวยความสะดวกจั่งซี้ บางทีก็เป็นของที่ห่อหุ้มกันหนาว เรียกว่าเป็นบริวารบริขารมัน เข้าใจบ่ล่ะ เป็นบริวารในเครื่องใช้ เสื้อกันหนาว ถ้าเฮาเว้าง่ายๆ ว่าเสื้อกันหนาว หรือหมวกกันหนาว ผ้าปิดฝี จั่งซี้นะ ผ้าพันแผล หมู่นี้ล้วนแล้วแต่เป็นบริวาร หรือเอิ้นว่าเครื่องอำนวยความสะดวก จั่งซั้น พวกกาน้ำ ไม้เท้า จั่งซี้ ก็เป็นเครื่องอำนวยความสะดวกเด้นั่น มีดหยังก็แล้วแต่ก็ว่าไป มีด บักจก เสียม แล้วบักจกเฮาหลายๆ สิอยู่นายายอ้วนประมาณ 20 ดวง เนาะ แต่สิประมาณนั้นล่ะเนาะ ว่าลาวมีรถ เฮาก็ทานยานพาหนะให้ลาวได้ขโมยเต็มที่เลยซั่น เจ้าบ่ต้องหาบไปดอกเด้อ บัดเจ้าเอาใส่รถโลดเด้อ ว่า ขี่ไปเลยสบาย หนทางเข้านาก็บ่ดี เฮ็ดถนนให้พร้อม อย่างดีพุ้นเด้ ปูหินให้เข้านา มันจั่งบ่ตกหลุมตกร่อง หูย คือใจดีแท้เฮา เฮ็ดถนนให้พร้อมเด้อ ลาวจั่งขี่ให้ถึงตีนเถียงนาลาวเลยนะ เวลาลาวลักของจั่งซี้ มันเมื่อยย่าง เดี๋ยวโตนลาว แต่กี้ลาวหาบเลาะไปทางพู้น แล้วก็ไปไว้ ณ จุดหนึ่งข้างห้วย แล้วก็กลับมาเอาใหม่อีกสองหาบสามหาบ บ้า เป็นตาเหลือโตนเว้ย คนผู้นั้นน่ะ ลักยากลำบากหลาย กูซื้อรถให้ก็น่าวะ ได้ซื้อรถให้ ตักแหลกตักแหลกตักแหลกก็เลยว่า จั่งซั้นแหละ หางแต่มันบืนหนักหลาย มันกำลังมันบ่พอ กำลังมันบ่พอ มันฮ้าง เฮาก็ซ่อมให้อีก ย้านลาวลักบ่สะดวก เอาปานนั้นเด้เนาะ มึนคักอยู่ดอก คนจังหวัดนี้ เนาะ ตาสิน พี่น้องตาสินเด้ นี่คันแม่นอยู่ดอก พี่น้องกัน พูดถึงว่าเด้อ พวกให้ทานต่างๆ ย่อมมีอานิสงส์ทั้งเบิดนั่นแหละ แต่หังบ่อยากเว้าไปหลาย เพราะจุดหมายของเฮามีจุดเดียว วางตัณหาเท่านั้น วางความอยากเท่านั้น คนเฮาให้ทานไปหลายๆ ล่ะ คนให้ทาน แต่ก็บ่ปรารถนา นั่นล่ะคือคนพอ นั่นล่ะคือคนรวย เข้าใจบ่ล่ะ ส่วนพวกว่ามีเงินหลายๆ แต่ว่าบ่รู้จักวันพอ นั่นล่ะเปรต จักบ่ล่ะ เปรตแปลว่าหยังล่ะ ผู้หิวกระหาย จักบ่ คือหิวก็ต้องหาแม่นบ่ ส่วนผู้บ่หิวบ่หาเด้ หลายๆ อย่างที่เว้ามา บางทีก็เครื่องกันหนาว บ้านเฮาเอิ้นหมวกไหมพรมหรือหมวกหยังก็แล้วแต่ เดี๋ยวเป็นบริวารมัน เป็นบริวารต่างๆ บริวารของบริขารนั่นแหละ เครื่องกันหนาว ผ้าห่ม หมอน หรือว่า แต่ว่าอีกอย่างหนึ่งว่าเสื้อกันหนาว เฮาบ่อยากว่าเสื้อ ให้ว่าเครื่องกันหนาวและร้อน เครื่องป้องกันยุงและเหลือบนะ เขาสิบอกความนั้นความนี้ บอกสั่งให้แม่บอกว่า บอกมาว่ากูด่ามึงหลายกว่าเก่าอีก หลายอย่าง เครื่องอำนวยความสะดวก เฮาก็สิได้รับความสะดวกทุกอย่างเหมือนกัน ที่เฮาได้อ่านในตำรับตำราว่า เมื่อทุกคนเข้าถึงพุทธัง ธัมมัง สังฆัง หมายถึงบวชแล้วจั่งซี้ ผมบ่ได้โกนเด้ มันลงเอาเอง แม่นบ่ล่ะ หนวดจั่งซี้ก็บ่ได้โกน มันหายเอาเอง ผ้าก็เลื่อนลอยมาจากอากาศ ก็คือการทานแบบนั้นแหละ แต่ว่าในรุ่นนั้นสิเกิดพร้อมพระพุทธเจ้าเด้ เข้าใจบ่ล่ะ เกิดพร้อมพระพุทธเจ้าเด้ พวกจั่งซั้น คือประเภทว่าอาจจะ หรือได้ร่วมทำบารมี สร้างบารมีพร้อมกันกับพระโพธิสัตว์องค์นั้น มาเรื่อยๆ เรื่อยๆ เรื่อยๆ พวกนี้ บัดนี้มาชาติสุดท้ายที่เพิ่นเต็มดีแล้ว เพิ่นลงมา เพื่อสิตรัสรู้เป็นพุทธเจ้า พวกนี้ก็ลงมาเหมือนกัน เวลาเพิ่นแสดงธรรมปึ๊บ บรรลุอรหันต์บักหลายๆ เด้ นะ บรรลุอรหันต์หลายๆ แล้วก็กล่าวคำบวชนะ พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ หนึ่งเด้ แต่ว่ารุ่นแรกสิมีแค่สองสรณะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ รุ่นแรก แต่พระพุทธเจ้า ถ้าเว้า พระพุทธโคดมของเฮานั่นน่ะ น้อย เทศนาเมื่อแรกธรรมจักรนี่ มีมนุษย์บรรลุธรรมผู้เดียว คือโสดาบัน คือพระอัญญาโกณฑัญญะเนาะ แต่พระพุทธเจ้าองค์อื่นประมาณไม่ได้ ผมและหนวด โกนเองเลยนั่นนะ ผมและหนวดหดเข้าสั้นเข้า และก็ผ้ากาสาวพัสตร์ตลอดทั้งบาตร เครื่องอัฐบริขารต่างๆ เลื่อนลอยมาจากอากาศ พอต้องห่มผ้าเขาก็ห่มเป็นเลยเด้ เป็นดุจดังว่าภิกษุผู้มีพรรษาถึง 60 นั่นธรรมดาเด้ จั่งซั้น ห่มก็ห่มแบบห่มเป็นเลยนะ บ่มีไผสอน เพราะว่าเขาเจ้าบวชมานำกันกับสมัยเสวยชาติเป็นโพธิสัตว์มาพอแฮงแล้ว บวชมานำกัน เฮ็ดหยังมานำกัน เบิดทุกอย่างครบบริบูรณ์มานำกัน ประมาณบ่ได้เด้ เทศน์ครั้งแรก เว้นไว้แต่พระพุทธเจ้าโคดมเฮานี่ ถ้าเว้าเรื่องเทวดาก็ยังประมาณได้แหม 18 โกฏิหนึ่งแหม 180 ล้านองค์ เห็นบ่ล่ะ โสดา สกิทาคา อนาคาก็มีอยู่ แต่ว่านับประมาณได้ คำว่าประมาณได้คือนับจำนวนได้นั่นแหละ เทวดาบรรลุอรหันต์ 180 ล้านองค์ สกิทาคา อนาคา เขาเจ้าบ่จดลงมาซื่อ มันแยกย่อย มันเยอะ แยกย่อย เอา แต่ฟังเลย เทวดาคือเหมวตา กับสาตายคือรัตยักษ์ แม่นบ่ บรรลุโสดาบันแม่นบ่ล่ะ ก็เลยไปหาหมู่นั่น พอแต่ฟังจากปากหมู่นี่ เหมวตายักษ์นี่ เทศน์ หรือว่าเว้าว่าพุทธเจ้าสอนว่าจั่งซี้จั่งซี้เด้อ ให้กับมันสาตายคือรัตติฟัง ผู้นั้นก็บรรลุโสดาไปนำกัน จั่งซั้นแล้ว แต่ก็มันบัดนี้ประเภทผู้หญิงบรรลุอีกคนหนึ่งคือนางกาลีโสณโกฏิกัณณะ แม่นบ่ นั่นแหละ เป็นแม่ของพระโสณะนั่นแหละ เป็นลูกศิษย์ของพระหยังล่ะ เป็นลูก ในการต่อไปพระโสณะนี่นะ จั่งได้ไปเป็นลูกศิษย์ของพระกัจจายนะ ที่เมืองอุชเชนีมันไกล มันเป็นเมืองไกลแล่นแค้น โอ้ เรื่องจั่งซี้ยาวอยู่ดอก ส่วนฮอดนางอันนั้น ลาวตัดผมขาย ผมหงอกขึ้นมาแหน่หยังล่ะ มันลาก มันยาวคือหยังนี่ดอก ยาวจั่งซี้ เฮาก็จื่อได้มั่งบ่ได้มั่งนั่นแหละ เลยบ่เว้า ช่างตัดสินอยากฟังว่ะ แต่เว้านิทานนี่ล่ะ เอ้ย หูสั่นขึ้นโลด จ้องปากเฮาพร้อมเด้ แล้วม่วน ซั่นแหละ พวกให้ทานเด้อ เฮาบ่ขอนะ ให้สิ่งใดกับใครไว้ โดยไม่ปรารถนาสิ่งใดเป็นเครื่องตอบแทน สิ่งนั้นจะอยู่กับเรา จำดีๆ เด้อ ถ้าขอไม่อยู่กับเรา อยากบ่ล่ะ จะไปอยู่กับตัณหา สิไปอยู่กับความอยาก จะเป็นเครื่องขวาง เครื่องขวางหยัง เครื่องมรรคผล ขวางมรรคผลนิพพาน เพราะว่าพวกเจ้าจึงถือพวกนั้นล่อไปก่อน ล่อ ตัวกิเลสอะ กองการกิเลสที่พวกเจ้าปรารถนา พวกเจ้าจะได้นั่นน่ะ เข้าใจบ่ล่ะ สิขวางทางพวกเจ้าเองเด้ นั่นแหละ ถ้าเฮามาเทียบอะ คนที่มีทุกอย่าง สิบ่อยากได้หยังเด้ แม่นบ่ คือพระพุทธเจ้านี่มีทุกอย่าง เพิ่นเฮ็ดของเพิ่นมาเบิดแล้ว ครบทุกอย่าง เบิดทุกอย่าง บ่อยากได้หยังอีกเด้บัดนี้ สิ่งเหล่านั้นน่ะ แม่นบ่ล่ะ เหลือแต่สิ่งที่บ่มี แสวงหาสิ่งที่บ่มี คือนิพพานนั่นแหละ นั่นแหละ ผู้ที่สองที่รองลงมา ถ้าสิเปรียบเทียบอีกง่ายๆ คือพระยสะ แม่นบ่ ยสะกุลบุตรนั่นน่ะ ลูกนางสุชาดา ยสะ ยสะกุลบุตร มีปราสาทสามฤดู คือพระพุทธเจ้า แล้วก็มีนางสนมหลังละเท่าใด 1,000 กว่าคนพุ้นเด้เนาะ 1,200 ถ้าจำบ่ผิดเด้อ แวดล้อมด้วยกามคุณเบิดทุกอย่าง รูปรสกลิ่นเสียงสมบูรณ์มูลพร้อมเบิดทุกอย่าง จั่งซั้นล่ะ ก็เป็นแบบเดียวกันคล้ายๆ พระพุทธเจ้า หันหลังมือ พวกนางฟ้อนนางรำก็นอนหลับกอดพิณไว้แหน่ กอดซอไว้แหน่ อันนั้นอันนี้แหน่ หางคนก็นอนเบาตีนสิ้น หางคนก็นอนตด หางคนก็นอนกัดแก้ว หางคนก็นอนน้ำลายเหงื่อหยดๆ เนาะ จั่งซั้นแล้ว เลยเกะกะ แล้วก็เกิดความเบื่อหน่ายของเราได้ล่ะ จั่งว่า โอ้ ทุกสิ่งทุกอย่างเฮาก็มีอยู่ แต่ว่าเฮาเป็นหยังคือรู้สึกว่าอึดอัด มีความรู้สึกว่ายังบ่แม่น ยังบ่เป็นความจริง ยังบ่อาจสามารถสิถึงความสุขตรงนั้นได้เลย เพิ่นก็ใคร่ครวญมาเรื่อยๆ เรื่อยๆ เด้ จนถึงที่สุดพระพุทธเจ้าก็เล็งเห็นอุปนิสัย ก็เลยไปรอถ่าอยู่ในป่าแห่งหนึ่งนั่นแหละ เพิ่นนั่นก็ถึงเวลาแล้ว คือคนมันมีทุกอย่าง มันเต็มทุกอย่างแล้ว มันบ่อยากได้ เหลือแต่อีกอันหนึ่ง มันเป็นหยัง กูคือเป็นแนวนี้อยู่ซื่อเด้ ถ้าว่ามองหากุลสตรีทั้งหลาย ก็เพียบพร้อม 3,600 คน แม่นบ่ล่ะ แต่สิเว้าเรื่องปราสาทสามฤดูก็มี ถ้าเว้าเรื่องทอง ถ้าเว้าเรื่องเงิน ถ้าเว้าเรื่องทุกอย่างมีเบิด แต่ว่ายังมีความกังวลในใจ แม่นหยัง แม่นหยัง สุดท้ายก็ใส่รองเท้าทองแล้วก็ลงมาจากปราสาท ย่างออกมานำป่านั่นแหละ นั่งอึดอัด อึดอัดมา วุ่นวายเด้ วุ่นวายเด้ ที่จริงเขาเจ้าอุปมาอุปไมยซื่อๆ เพิ่นบ่ได้ว่าจั่งซั้นดอก เพิ่นย่างคิดมาในใจน่ะ เป็นหยังเฮาคือยังมีความทุกข์ เป็นหยังเฮาคือยังมีความอึดอัด เป็นหยังเฮาจึงมีความบ่สบายใจน้อ ไหลมานำทางย่างมา โอ้ มีแต่ความกังวล มีแต่ความวุ่นวายในโลกอันนี้ โอ้ นั่นแหละ ย่างมาเรื่อยๆ พระพุทธเจ้าจั่งส่องฉัพพัณณรังสีเปล่งประกายออกไป พระเจ้าก็เขียนไว้ ที่นี่ไม่วุ่นวายหนอ เนาะ เพิ่นบ่ได้ว่าจั่งซั้นดอก แค่เห็นแสงฉัพพัณณรังสีนี่ ปัสสัทธิ ความสงบภายในใจที่ครุ่นคิดและวุ่นวาย ผ่อนคลายลงเบิด เหมือนคนบ่มีทุกข์อิหยัง เข้าไปน้อม เข้าไปกราบพระพุทธเจ้า ทีแรกก็บ่ได้เข้าใจว่าเป็นพุทธเจ้าดอก เรียกว่าแบบ โอ้โห เทวดา นั่น ก็ไปบุญเด้ แล้วพุทธเจ้าได้แสดงธรรมให้ฟัง ฟังแล้วก็บรรลุโสดาบันก่อนยามมื้อเช้า ต่อมาก็เพิ่นบ่หนีออกจากที่นั่นเลยทีเดียว เดี๋ยวว่าล่ะ เพราะเพิ่นสิโปรดเอาพ่อแม่นำ แล้วก็เมียของยะสะ ตลอดทั้งบุตรต่างๆ และบริวารเพิ่นเองนั่นน่ะ บ่หนี ถึงยามมื้อเช้ามาเพิ่นก็นั่งอยู่หั่น แต่ว่าเพิ่นใช้อิทธิฤทธิ์บังไว้บ่ให้เห็น พ่อกับแม่กับลูกกับเมียก็นำหาแล้วบัดนี้ นำหา ทั้งนี้บรรลุเด้ อย่าว่าบรรลุโสดาบันหนึ่งเด้ บ่ได้บรรลุอรหันต์ ก็เลยสั่งสอน เพราะท่านถามมาว่า ท่านเห็นบุตรชายผู้ข้าบ่ รูปร่างลักษณะท่าทางทรงแบบนั้นแบบนี้ ใส่รองเท้าทองมา เพราะว่าไปเห็นรองเท้าทองจอดอยู่ตรงที่เดินเข้ามาหาท่านนั่นแหละ เพิ่นจั่งสอนพ่อแม่ว่า การหาบุคคลผู้อื่นยังไกลอยู่ บ่แม่นบุคคลผู้อื่น พ่อกับแม่ ก็หาลูก นั่นแหละขึ้นชื่อว่าบุคคลผู้อื่น ถ้าหาตนได้เจอนั่นแหละ จึงจะชื่อว่าพบทุกสิ่งทุกอย่างดังปรารถนา เพิ่นก็เลยเทศนาเรื่อง เรียกว่าอนุปุพพิกถา เทศนาอนุปุพพิกถา อนุปุพพิกถา เทศนาเรื่องทาน คือเรียงลำดับแห่งการ เรียงลำดับแห่งธรรมทั้งหลาย ให้ทาน รักษาศีล ภาวนา ปัญญา ความเพียร นี่เรียกว่าอนุปุพพิกถาเด้อ เทศนาเรื่องทานและอานิสงส์ของทาน เทศนาเรื่องศีลและอานิสงส์ของศีล อานิสงส์คือไปสวรรค์หรือมนุษย์ แต่ว่าล่ะ ทาน แล้วเพิ่นก็อานิสงส์ของทาน แต่ละอันแต่ละอย่างทั้งเบิดนั่นแหละ แล้วก็มาเทศน์เรื่องภาวนา การทำความรู้สึกให้อยู่กับตัวเอง แล้วก็มาเทศน์เรื่องปัญญา หมายถึงคนเฮาน่ะ ควรกำหนดรู้แจ้งเห็นจริงตามความจริงของโลกนี้ มีหยังแหน่ สัตว์ทั้งหลายในโลกนี้เกิดเท่าไหร่ตายเท่านั้นมั่ง ทุกสิ่งทุกอย่างบ่จีรังยั่งยืน ทุกสิ่งทุกอย่างที่เกิดขึ้นแล้ว ที่จะไม่เสื่อมสลาย เป็นอันไม่มี ไม่มีสิ่งใดจีรังยั่งยืน เทศน์เรื่องกรรม เทศน์เรื่องไปเรื่อย จนถึงสุดท้าย เทศน์เรื่องอนิจจัง สรรพสิ่งทั้งหลายล้วนแล้วแต่เป็นอนิจจัง สรรพสิ่งทั้งหลาย หรือบุคคลทั้งหลายเมื่อเข้าไปยึดในความไม่จีรังยั่งยืน ในความอยากได้ดังใจ ในความไม่เที่ยง เมื่อไปยึดแล้วอยากให้เที่ยง นั่นจึงเรียกว่าทุกข์ เพราะทุกสิ่งทุกอย่างไม่เป็นอำนาจแห่งสิ่งที่เราอยากให้เป็น สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นย่อมแตกดับเป็นธรรมดา พระยาสะอยู่ทางหลังฟัง บรรลุอรหันต์ ส่วนบิดามารดา แล้วก็เมียเจ็ดคน เมียใหญ่ แล้วก็นางสนมบริวารอีก ก็บรรลุโสดาบันทั้งเบิดเลย จั่งซั่นล่ะ เป็นหยังพระพุทธเจ้าบ่หนีนะ จั่งซั่น ก็เลยว่า น่าสิเป็นมื้อแรก มื้อสอง จั่งบรรลุ พุทธเจ้าเทศนาธรรมจักรกัปปวัตตนสูตร วันแรกบรรลุโสดาบันเป็นมนุษย์เพียงคนเดียว วันที่สองจั่งมาเทศน์อนัตตลักขณสูตร จั่งบรรลุ แม่นบ่ วันที่สามพยาสะกุลบุตรมา เข้าใจบ่นี่ พยาสะมา พยาสะก็เลยได้เป็นอรหันต์องค์ที่หก แม่นบ่ล่ะ องค์ที่หก จั่งซั่น แต่ก็มีผู้บวชอยู่ผู้หนึ่งอยู่ดอก แต่ว่าก็นานซะก่อน นานอยู่ดอกจั่งมา คือนารกะเนาะ นารกะนี่บวชก่อน บวชก่อนหมู่เด้ แต่สิเว้าเรื่องบวชเป็นฤาษีนี่ นารกะตอนนั้นสิอายุประมาณ 16 ปี ซึ่งเป็นหลานของอสิตดาบส อสิตดาบสนี่เคยเป็นปุโรหิตรับใช้พ่อของพระเจ้าสุโธทนะ แล้วก็มารับใช้พระเจ้าสุโธทนะอีกนิดนึง ก็เลยว่าแก่แล้ว ก็เลยขอออกไปบวชเป็นฤาษีนะ ไปอยู่บวชเป็นฤาษี ก็สำเร็จอภิญญานั่นแหละ สมาบัติ 8 นั่นแหละ ต่อมาพระเจ้าสุโธทนะได้ลูกชายคือพระเจ้าชายสิทธัตถะนี่แหละ เพิ่นก็เลยมาทำนายทายทักลักษณะ ก็เลยเห็นลักษณะของมหาบุรุษได้เกิดขึ้นแล้ว จุติพระโพธิสัตว์เกิดขึ้นแล้ว บุคคลผู้นี้ตรัสรู้แน่นอนเป็นเที่ยงแท้ เพราะได้เห็นหัวก่อน เข้าใจบ่ล่ะ ดีใจหัวซะก่อน ดีใจแทนมนุษย์โลก ดีใจว่าพระพุทธเจ้าเกิดขึ้นแล้ว แน่นอนผู้นี้เที่ยงแท้แน่นอน ต้องตรัสรู้แน่นอน บุคคลในลักษณะอย่างนี้ จั่งซั่น เพราะนั้นระลึกว่าเราจะเป็นผู้ทันไหม ระลึกว่า อ้าว กูบ่ทันนี่หว่า กูตายก่อนนี่หว่า ไห้บัดนี้ นั่นแหละ ได้ไห้ จั่งซั่น พ่อใหญ่สุโธทนะลาวก็ตกใจแล้ว โอ้ย ท่านอสิตะ เป็น ที่แรกก็เป็นคือหัวเราะดีใจว่าลูกของท่านน่ะเป็นมหาบุรุษ ลงมาเกิดชาตินี้จะเป็นตรัสรู้เป็นพระพุทธเจ้าแน่นอน พ่อใหญ่สุโธทนะบ่พอใจเด้ เฮ็ดหยังก็ล่ะ บ่พอใจเลย บ่อยากให้เป็นนักบวช เข้าใจว่าสิเป็นนักบวชโดยทั่วไปที่เห็นนำป่านำดง เป็นฤาษีเป็นอย่างนั้นน่ะ แม่นบ่ล่ะ บ่พอใจ แล้วเป็นหยังคือไห้ เหตุการณ์ร้ายดีแบบประเภทใดคือเพิ่นไห้มาฮ้องแบบนี้ แล้วก็เลยว่าผู้ข้านี่สิบ่ทัน เสียใจที่เกิดมาบ่ทันมหาบุรุษ สิได้ตรัสรู้แน่นอนอยู่แล้ว ก็เลยไห้ นั่นแหละ จั่งซั่น แต่ว่าอยู่ในอันหนังสือนิทานธรรมบทหรือโพธิกถาน่ะ หนังสือปฐมสมโพธิ อะไรวะ ปฐมโพธิกถา พ่อใหญ่สุโธทนะสิเอาลูกเขาไปไหว้อสิตดาบส หรือกาลเทวินดาบสนั่นแหละ ผู้เดียวกันเด้อ กาลเทวินดาบส แม่นบ่แท็กซี่ มีสองชื่อเนาะ แม่นบ่ฮึ บ่จักอีก โอ้ย นะ กูก็ถามกูก็แม่นอยู่ แม่นๆ กูก็ถามกูคือเก่านี่แหละวะ ถามผู้ใดก็เลย นะ กาลเทวินดาบสก็แม่น มีสองชื่อ ก็เลยคิดพ้อ ในหนังสือเขาเจ้าเขียนไว้ว่า มหาบุรุษลอยขึ้นไปบนอากาศ แล้วก็เอาเท้าเหยียบบนชฎาของกาลเทวินดาบส แม่นบ่ ความจริงบ่ได้เป็นจั่งซั้น เพิ่นอุ้มเด็กน้อยขึ้นนี่ เพิ่นยกเทินใส่หัว ผู้นี้ก็เลยเอาตีนมาเตาะหัว เด้อ อย่าเว่อหลาย ผู้เขียนทีแรกก็เลย เรื่องไผบุล่ะว่าเฮาเกิดทันอยู่ดอก เพิ่นยกเด็กน้อยขึ้น เพิ่นอุ้มแล้ว เพิ่นยกเทินขึ้นบนเทินหัว แล้วเจ้าชายสิทธัตถะน้อยนั่นน่ะ ก็เลยเอาตีนนั่นน่ะ มาเหยียบหัว ก็ยกเทินหัวก็เหยียบหัวซั่นตั๊วเนาะ แม่นบ่ล่ะ ก็ยกขึ้นจั่งซี้แหม เอานี่ เอาหัวไปจั่งซี้ เอาโตคนมาทางนี้ ก็เอาตีนเตาะหัวแหม ก็จั่งซั้นแหละ เด็กน้อยมันอันหยัง มันหยาตีน มันก็เลยเอาตีนเฮ็ดนั่นนะ เห็นไหมว่าล่ะ เลยเอาตีนตักๆๆ ใส่หัวนั่นน่ะ นี่คือความจริงเป็นแบบนี้เด้อ บ่แม่นลอยขึ้นไปบนอากาศแล้วเลื่อนลงมาเหยียบที่บนชฎา จั่งซั้น เขาเจ้าอุ้มนี่ หัวขึ้นนี่ เข้าใจว่าล่ะ นี่เอาหัวไปทางมือนี่ มือซ้ายนี่ นี่จ้วงก้น ก็เลยยกขึ้นจั่งซี้ ตีนเพิ่นก็เลยแตะๆ ใส่หัว ตีนเจ้าชายสิทธัตถะนั่นน่ะ อันนี้เขียนเวอร์โพด นั่นแหละ นั่นแหละ บัดนี้พอตะวางลงแล้ว กาฬเทวินดบถ วสิฏฐะนั่นแหละ เลยไหว้ พ่อก็เลยไหว้นำ หมายถึงพ่อใหญ่สุทโธทนะก็ไหว้นำ จั่งซั้น นี่คือพ่อไหว้ลูกเป็นครั้งแรกในชาตินี้ พอตะฮู้ว่าจั่งซั้นน่ะ ลาออกไป เหาะไปเลย ก็เลยไปคิดพ้อหลาน หลานเพิ่น เป็นลูกน้องสาว ได้อายุ 16 ปี เลยไปชวนเอานารกะมาบวช นั่นแหละผู้บวชก่อนหมู่ อยากบ่ล่ะ บวชก่อนฮอดปัญจวัคคีย์พุ้น เข้าใจบ่ล่ะ ปัญจวัคคีย์ทั้งห้าที่มาทำนายทายทัก พราหมณ์ 108 ทั้งหลาย เขายังทายเป็นสองลักษณ์ ทายเป็นสองคติเนาะ ทำนายทายทัก หรือดูหมอบ่เขาเอิ้น มาทำนายว่าถ้าได้บวช นี่ สิได้เป็นพระพุทธเจ้า ถ้าบ่ได้บวชสิเป็นจักรพรรดิ นะ เป็นสั้น แต่ว่ากาฬเทวิน อสิตะนี่ ทำนายอันเดียวเลย เป็นพุทธเจ้าแน่นอนนะ นั่นแหละ อันก็ไปหาหลานนะ ไปหาน้องสาว ว่า หลานอยู่ไส โอ้ มันออกไปสวน เดี๋ยวไปเอิ้นมาให้ เอิ้นมา แล้วก็มาสั่งสอนไว้ มหาบุรุษได้เกิดขึ้นแล้ว สิได้ตรัสรู้เป็นพุทธเจ้าแน่นอน หลานเอ้ย เจ้าจงออกมาบวชกับลุงเถอะ นะ แล้วก็บวชรอพระพุทธเจ้าองค์นี้ คือเจ้าชายสิทธัตถะนี่แน่นอนสิได้เป็นพุทธเจ้า ผู้หลานก็ระลึกนึกถึงแล้ว ลุงสิบ่ปรารถนาดีนี่ บ่มีเลย เลยโกนหัว แล้วก็ไปซื้อเอาบาตรในตลาดร้านค้านี่แหละ ใส่ชุดแบบฤาษีมันออกไปเลย นั่นแหละ ก็บวชอยู่หั่น โอ้โห หลายปีเติบอยู่เด้ ก็หลายปีก็จาก 16 ปีนี่ เบิ่งเด้อ บวชจนพระพุทธเจ้าตรัสรู้ มาบวชกับออกบวชนี่ เอารวมเลยฮอดตรัสรู้ 36 ปีแม่นบ่ 16 บวก 36 เป็นจักปี จักสี่ เป็น 52 ปี แล้วกว่าจะมาหาพระพุทธเจ้า กว่าสิกลับคืนมาหาพระพุทธเจ้า เพื่อสิได้ฟังธรรมแล้วบรรลุอรหันต์ จัก 60 แล้วเด้ พระนารกะนี่ เป็นผู้เลิศในทางโมเนยยปฏิปทา หนทางปฏิบัติอันยากยิ่ง โมเนยยะ ยากยิ่ง บ่มีผู้ใดอาจสามารถทำได้เหมือน เป็นการฝึกหัดปฏิบัติตนเองที่ลำบาก นั่นแหล้ว 50 กว่าปีจั่งบรรลุ เมื่อบรรลุแล้วก็อยู่อีกประมาณ 6 เดือนตาย เพราะว่าการปฏิบัติของเพิ่นมันยาก ห้ามบิณฑบาตที่เก่า ห้ามนอนที่เก่า ให้ลุกออกไปอยู่ที่ใหม่ตลอด มีชีวิตอยู่ ไปบิณฑบาตบ้านนี้ แล้วก็มาฉัน ฉันแล้วก็ไปอยู่หม่องใหม่ แต่ปฏิบัติบ้านใหม่ แล้วมาฉันไปใหม่ ใหม่ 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 ใหม่ไปเรื่อย มันก็ตายถึงตัวคนเนาะ มันบ่ได้พักได้ผ่อน คือว่าล่ะว่าเพิ่นปรารถนามาแนวนั้น นั่นแหละ มาฟังพุทธเจ้า ก็พอแต่ฟังธรรมจบก็บรรลุอรหันต์เลยเด้อล่ะ ผมและหนวดก็หลุดลุ่ยลงออกเอาเอง สั้นเข้าออกเอาเอง แล้วก็ผ้ากาสาวพัสตร์ลอยมาจากนภาอากาศ เข้าใจบ่ล่ะ นั่นแหละ ถ้าผู้ใดอยากลอยมาจากนภาอากาศก็ทำบุญแบบนั้นแหละ ได้เกิดพร้อมพระพุทธเจ้าพร้อมเด้ จั่งซั้น ก็มีเฉพาะอันผู้ได้เกิดพร้อมพระพุทธเจ้าเด้อ โดยทั่วไปบ่มี หลังจากพระองค์อันนั้นแล้ว ไอ้นิพพานแล้วก็บ่เป็นแบบนั้น เข้าใจบ่ล่ะ จั่งซั้นแหละ เฮาอาจจะฟังงงๆ อาจจะคิดว่าบ่เป็นไปได้ ที่ผมและหนวดสั้นลงเอาเอง โกนเอาเอง บ่แม่นโกนตวดๆ เด้ มันหายเอาเอง ผมก็เป็นหัวโล้นเอาเองเลย หนวดก็โกนแบบบ่มีเอาเองแหม จั่งซั้นแหละ พูดถึงว่าอานิสงส์ต่างๆ ที่ให้ทานแหน่ ก็อยากเทศน์อนุปุพพิกถานั่นแหละ แต่ว่า ซังคนสิไปเอาตั้งแต่อานิสงส์มันเนาะ มันเยอะแยะโพดดอก บ่หาต้องไปปรารถนาเอา มันได้เอง ได้กว่านั้นอีก ได้กว่านั้น ได้จนพอพุ้นล่ะ พอจนบ่เอาหยังอีกแล้วพุ้นล่ะ เนี่ย เป็นหยังจะบอกว่าพวกเจ้าอย่าทานเพิ่มทุกข์คือการขอเด้อ เน้นย้ำ เน้นย้ำตลอด ยิ่งขอยิ่งกันหนทางปฏิบัติเพื่อนิพพานของตนเองเด้ ทานหยังก็ทานไป นี่คือทานยานพาหนะที่อยากลุ่ง เป็นเจ้าภาพใหญ่กว่าหมู่นั่นน่ะ ในยานพาหนะนี่ นั่นแหละ เพิ่นก็หากินสะดวกสบายของเพิ่นคือกันนี่แหละ แม่นบ่ แต่บ่แม่นค้ำแค่วัดเฮาเด้ หลายวัด หลักๆ ก็คือนำเฮานี่ หุบใหญ่พร้อม อาจารย์นนท์ วัดป่าหุบใหญ่อาจารย์นนท์ เฮาก็ให้พระเฮาไปจำพรรษานั่น 10 องค์ รองมาก็หลวงปู่น้อย อยู่วัดป่าหยัง วลีห้วยเม็กนั่นน่ะ เปาวลีบ่ หรือโสวลีปากกาพันธุ์ อยู่ห้วยเม็กนั่นน่ะ วัดป่าวารีพิทักษ์ วารีแปลว่าน้ำ โอ้ ผู้รักษาน้ำ วัดป่าวารีพิทักษ์ อำเภอห้วยเม็ก จั่งซี้ เพิ่นก็เบิ่งดูแลอุปัฏฐากอุปถัมภ์นะ เทิงอันเจ๊ดาวนำ บริษัทโกลด์สตาร์เฟส ผัวเพิ่นชื่อว่านิยม เมียชื่อว่าดาวประสาท บริษัทโกลด์สตาร์เฟส หาแต่ด่าคนเนาะ เฮาก็เลย มันก็ด่าคนตัวรู้เรื่อง ก็ด่าหมาสิรู้เรื่องบ่เนาะ ตาสิน ขนาดด่าตาสินยังบ่รู้เรื่องอยู่ และให้เด้อ เขาเป็นหยังคือรวย เขาเป็นหยังคือบ่อึดทานเอา เพราะเขาทานมาแต่สมัยชาติใดแล้ว เขาทานของเขามาเรื่อยๆ มันก็เพิ่มขึ้น เพิ่มขึ้น เขาบ่ขอพร้อมเด้ เขาเอาหยังมาให้ทานให้ก็ซ่าง เขาบ่ปากหยังเลย แต่ว่าเขาอุทิศบุญเด้บัดนี้ อย่าว่าล่ะ เขาอุทิศผลทานบุญกุศลกรรมดีที่เขากระทำมาเด้ จั่งซั้นแหละ บ่อยากได้ แต่ได้ ซั่นก็ หรือว่า สิมาขอเด้อว่ะ มันก็บอกไว้แล้ว สูขอสูบ่ได้เด้ว่ะ จั่งซั้นก็ แล้วการทำบุญที่เห็นผลบุญทันตาเด้อ เวลาให้ทานกับสิ่งใดก็ช่าง อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่ามุ่งการสั่งสมในความอยากรวย หรืออยากเป็นเจ้าใหญ่นายโต อยากเป็นนั่นอยากเป็นนี่ อย่า ท่านจะไม่ได้บุญ ท่านจะไม่ถึงความสงบภายในตนเอง นั่นแหละ นะ การทำทาน ทานแล้วก็เกิดเป็นบุญ บุญคือความสงบภายในตัวเอง บุญคือความสงบใจ เย็นใจ สบายใจ ไม่กังวล ไม่เร่าร้อน เพราะว่าหยัง เพราะไม่ปรารถนา เข้าใจบ่ล่ะ เพราะไม่หวังผลในทาน เพราะไม่มีความคิดนึกตึกตองว่า ทานนั้นจะทำให้เราได้สมบัติอันเป็นความร่ำรวย หรือถูกหวย หรืออายุยืน ไม่มีโรค เห็นบ่ล่ะ บัดนี้เขาบ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่มุ่งการสั่งสมในความอยากได้อยากดี มีเป็นใดก็ซ่าง และอุทิศบุญบัดนี้ อุทิศบุญก็ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วเนี่ย ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่ ถึงแด่ผู้ใดก็จุดๆๆๆ นี่ก็ใส่เอาตัวสิใส่ไผแหม แม่นบ่ ก็สิให้เว้าเบิดนี่ ตาสียายมียายมา ก็สิเว้าเบิดบ่ หมูหมากาไก่และแมวบ่ ก็บ่เว้าเบิดเอาเว้ย ก็ว่าเอาเอง แต่สำหรับหลวงพ่อนี่เว้านะ ผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วตั้งแต่อดีตตอนต้นจนถึงวัน ณ ขณะนี้ จงมีแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี เว้าส่ำนี้ บ่จำบ่เจาะจงดอก บ่หาแต่ว่าพ่อ บ่หาแต่ว่าแม่ บ่หาแต่ว่าปู่ย่าตายาย มันไปของมันเองอยู่แล้ว มันสิไปไสก่อน ถ้าบ่ไปหาพ่อหาแม่เป็นอันดับหนึ่ง จั่งซั้นตั๊ว คนที่ใกล้พ่อแม่ในชาตินี้ได้ก่อน ชาติที่สอง ที่สาม ที่ห้า หก เจ็ด มันจั่งค่อยกระจายคลื่นออกไป เข้าใจบ่ล่ะ จั่งซั้น นั่นแหละ ญาติมันนี่ได้นำกันไปเบิดนั่นแหละ สำหรับเฮาเว้าแบบนี้ นึกแบบนี้นะ แต่ก็บ่ขอหยัง บ่ปรารถนาหยัง มันเลยสบาย มันเลยเป็นบุญ นั่นแหละ ทานที่ไม่ได้หวังผลในทาน ไม่มีจิตผูกพันในผลทาน นั่นแหละ ความรู้สึกอันเป็นบุญจึงเกิดขึ้น คือความอิ่ม อิ่มอกอิ่มใจเด้ ทานบ่ได้หวังผลน่ะ จั่งซั้นล่ะ แต่ได้ผล เรียกว่าล่ะ คนส่วนมากมีแต่อยากรวย รวยก็ บ่รวยมันก็ไปป่วยไปตายคือเก่านั่นแหละเนาะ หลายโพดดอก อานิสงส์ต่างๆ การซ่อมแซมพุทธรูป การซ่อมแซมวิหารเจดีย์ต่างๆ ได้ทั้งหมด แต่กี้สมัยพระพุทธเจ้ากัสสปะ พระเจดีย์ที่บรรจุพระบรมสารีริกธาตุ รู้สึกว่าอิฐมันแตกก้อนหนึ่ง ผู้นั้นก็ไปเอาดินเหนียวอะ มาปั้น มาเผาเป็นอิฐ แล้วเอาไปยัดแป๊กใส่หม่องเก่านั่นแหม เฮ็ดให้ทรัพย์ทั้งหลายก็สมบูรณ์บริบูรณ์นั่นแหม ก้อนอิฐก้อนเดียวนี่แหละ หม่องนั้นมันหลุดออก คือมันเปื่อยถิ่มแล้ว ก็เลยปีนขึ้นไป แล้วเอาก้อนอิฐนั่นเข้าไปยัดใส่หม่องเก่า มันก็เลยเกิดความสมบูรณ์แม่นบ่ล่ะ หลังจากนั้นก็ปัดกวาดนั่นนี่ ทาสีใหม่ไปหั่นแหละ จั่งซั้น คนมันเกิด คนที่เป็นทรัพย์บริบูรณ์ เกิดชาติใหม่มาทรัพย์ บ่แม่นชาติใหม่ สมัยชาตินั้นเลยเด้นั่น ชักจูงชักชวนคนมาปัดมากวาด ทำความสะอาดลานวิหารเจดีย์อันนั้น ฮะ พวกเราก็เลยเกิดกลายเป็นบริวารเพิ่นมาเลย ว่าแต่สิเฮ็ดอิหยังขึ้น ขุดดินขุดหยังไปซื่อๆ ก็ได้เงินได้ทองขึ้นมา เลยเกิดกลายเป็นเศรษฐีขึ้นมาเลย พาหมู่เฮ็ดต่อเด้นั่น นั่นแหละ เลยพาหมู่เฮ็ดต่อเลย เฮ็ดหยัง ซ่อมแซมเจดีย์ต่างๆ นั่นแหละ ซ่อมแซมเจดีย์ บูรณะวิหารต่างๆ ตลอดทั้งกุฏิต่างๆ ที่พัง แต่บัดนี้ ในสมัยนั้น ตอนที่แรกลาวบ่ได้แม่นคนรวยมาเลยเด้ ลาวเป็นคนทุกข์เด้นั่น แต่ด้วยจิตใจที่ศรัทธาเลยเฮ็ดมาแบบนั้น เอาไปมาแล้ว ไปขุดอิหยังก็ซ่าง ได้เงินได้ทองแล้วก็เลยเกิดมีบริวาร ก็พากันเฮ็ดเลยนะ จั่งซั้น หลายโพดดอก บางชาติ พระพุทธรูปนิ้วชี้เพิ่นหักออก บ่ฮู้ล่ะ หักไปไส ก็เลยเอาดินน่ะไปปั้น ปั้นแล้วก็เผา เผาแล้วก็มาเทียบเบิ่งแล้วพอดีกัน สุบปั๊บเข้าเลย ก็ทำความให้มันพอดีกัน เพิ่นเกิดไปเป็นพระเจ้าจักรพรรดิเฉยแหม เฮ็ดส่ำนั้นก็เลยเนาะ ในจักรวรรดิสูตร เป็นพระเจ้าจักรพรรดิอยู่ตั้งนาน หลายอย่าง ที่เว้ามา กับพุทธเจ้าเฮานั่นแหละ เว้าเรื่องพระพุทธเจ้าเฮานี่แหละอันหนึ่ง เนี่ย เพราะว่าพวกเฮา เอายอดมันโลด แต่ว่าเฮ็ดเอาเด้ ยอดมันคือหนทางปฏิบัติเพื่อให้ถึงพระนิพพานนั่นแหละ เรื่องการให้ทาน เรื่องการช่วยเหลือ เรื่องการไม่ทำร้ายเบียดเบียนใคร พวกเฮาก็มีอยู่แล้ว เข้าใจบ่ล่ะ การใช้ชีวิตในฆราวาส เราไม่ทำร้ายเบียดเบียนใครให้เสียชีวิตและทรัพย์สิน คือมนุษย์ด้วยกัน บางคนก็อาจจะเบียดเบียนสัตว์อยู่ เอาไว้ซะก่อน เพราะว่ามันเป็นคนละระดับของบารมี เข้าใจบ่ มันเป็นขั้นเป็นตอนของมัน คนเหมือนกันอย่าไปเบียดคนเหมือนกัน ก็เลยว่าอย่าไปเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน มนุษย์ด้วยกัน นี่คือของฆราวาส เพราะว่าบางพวกก็ยังทำมาหากินโดยสัตว์ อาศัยสัตว์อื่นอยู่เนาะ แต่ว่าหมู่เราภิกษุสงฆ์เนี่ยคนละแบบเลยเนี่ย อย่าเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ เข้าใจบ่ล่ะ รวมเบิดเลย สำหรับหมู่ภิกษุสงฆ์เด้อ นั่นแหละ จั่งซั้น พระเฮาก็อย่าย่างคะนองเด้ ย่างก้มๆ ก้มเบิ่งสัตว์ เฮาสิเหยียบมดบ่ เหยียบแมงบ่ เหยียบกิ้งกือบ่ ไส้เดือนบ่ กบเขียด เบิ่งดีๆ พระเฮาพยายามระวังอย่าเหยียบเขา เขาก็ฮักชีวิตเขาเหมือนกัน แม่นบ่ได้ตั้งใจบ่บาป ก็พยายามรักษาชีวิตผู้อื่นนำ นั่นก็เป็นทานแล้วแม่นบ่ซั่น ซั่นตั๊ว ถ้าย่างนำป่านี่ขอบป่าอันเป็นทางจั่งซี้ ถ้ามันมีง่าไม้ กะว่ามันสิมาติดไหล่เพิ่นนะ ให้เงยหน้าเบิ่งซะก่อน พิจารณาซะก่อน เผื่อมันมีงู จักบ่ล่ะ มีงู หรือว่ามีแมงป่อง อิหยัง สกอร์เปียนเล็กๆ นั่นน่ะ ว่าอะไร สกอร์เปียนน้อยๆ นั่นนะ เขาเอิ้นหยังวะ ภาษาไทยไหม มันตรวจดีๆ ไหม หนังตาสินเขาเอิ้นหยัง อันตวดดีๆ ตัวน้อยๆ ฮะ ก็แมงงอดนั่นแหละ แมงงอด แมงงอดนะ ว่าจักแมงงอดอยู่ นั่นแหละ ระวังงู ระวังที่มันอยู่ตามกิ่งไม้เฟื้อยไม้ งูบ่ได้นอนสูงเด้ งูนอนต่ำๆ หนึ่งเด้อ แต่ว่าการนอนของงูน่ะ แต่ถ้างูพิษที่เข้าฮูและถ้ำหรือโคนไม้ แต่งูพิษ งูเห่า งูจงอาง งูพิษ หรืองูเหลือมที่เข้าไปตามแบบนั้น แต่ว่างูพิษอย่างอื่น แต่งูเขียวนอนดินเด้อ จักบ่ล่ะ งูเขียว งูกะบะนอนดินเด้อ เคยเห็นบ่เด้อ สังเกตหยังบ่เด้อ งูเขียวนั่น งูเขียวหางไหม้น่ะ งูมีพิษน่ะ นอนดิน แต่ว่าพวกเขียวซ้าง เขียวลากเชือก นอนเฟือย งูสิงก็นอนเฟือย แต่ว่าสิงดงบ่นอนเฟือยเด้ นั่นแหละ สังเกตฮอดอันนั้นเด้ ห้วย ผู้ใดนับขากิ้งกือคือเฮาเดี๋ยวนี้ มีบ่ รับรองว่าบ่มีก็แล้วกันนะ อยู่ได้นี่ สังเกตก็สังเกตขนาดนั้นเด้ ถ้าถามตาสิน อันแมงมุมมีจักขา ยังตอบบ่ได้เลยนั่นน่ะ เนาะ ได้แต่เดาเด้ เฮาบ่เดาเด้ ของเฮามานับอีหลีแหม เฮาบ่ว่าเด้ นำนักวิทยาศาสตร์ คือบ่ได้อ่าน คือบ่ได้จำมาตอบไผเด้ บัดนี้กิ้งกือมีจักขา แม่นบ่ล่ะ จั่งซั้นเด้ มันเว้าคือหลวงปู่จาม อีพ่อใหญ่จามมั่ว จักว่าล่ะ แมงร้อยขา แมงแสนตีนนั่น พระสิพ่อแสนวะ เปรียบเทียบ เพิ่นว่า หาเรื่องตีกันซื่อๆ เด้ล่ะ มันจะไปพ่อแสนทางใด ภาษาส่ำนั้น เว้ย เอาเปรียบเทียบ แล้วก็ฟาดหัวเฮาโปกโลดล่ะ อ้างแต่ว่าเฒ่า แต่ว่าแมงแสนตีน แมงแสนตีน มันสิไปพ่อแสนว่า แต่ก็เว้ามันตรง มีสัจจะไง เปรียบเทียบ จั่งซั้น บ่พอ ประมาณนั้น อีปูมีจักขายังบ่ฮู้จัก บ่นับจักเทื่อก็แล้วกันนะ เนาะ ขนาดนั้นเด้ บ่ได้ผู้ใดมาตั๋วเด้ คือเฮานับเอาเอง เฮาย่อมรู้เอาเองเด้ บัดนี้เฮาอ่านในหนังสือ มีแปดขา แม่นบ่ ก็ว่าแปดขานำเขาบ่ เข้าใจบ่ ไผอยู่นี่ ความคำว่ารู้แจ้งเห็นจริงตามความจริงต้องรู้ด้วยตนเองเด้ ไม่ใช่ไปจดจำบุคคลผู้อื่นมา เข้าใจบ่นี่ ขนาดนั้นเด้ เฮาบ่ได้ไปจำไผมา เฮาพิสูจน์ด้วยตัวเองว่าทุกอย่าง ไผจะไปนับตีนกิ้งกือ ผู้ใดสิคิดพ้อแล้วนี่ นับตอนมันเป็นก็นับบ่ได้เด้ นับตอนมันตาย แล้ววิธีนับเด้ เฮาก็เอามันง่ายขึ้นตั๊ว บางตัวมันก็ตายเหยียดเด้ บางตัวมันก็ตายงอๆ เด้ ก็เอาอันน้อยๆ แหม นับมาแล้วก็เหน็บไว้ แล้วตีเป็นนับเท่านี้ แล้วก็ฟ้าวเขียนไว้ เหน็บไว้อีก นับมาฮอดหม่องนี้ ข้อมือหนึ่ง เหน็บไว้ แล้วก็นับไปเลย ก็เหน็บไว้ นับไปเลย เป็นบ้าอิหยังไปนับจั่งซั้น บ่ให้ไผตั๋วนี่แหล้ว เนาะ เฮาอาจสิตั๋วผู้อื่นได้ แต่ว่าบัดนี้ ถ้าสมมุติว่าพากันได้ฟังคำตอบจากเฮาหรอก ก็เอาไปเว้านำเฮาเด้ เถียงเขามาลึงตาดึงตาแดงเขาเด้ บ่แม่น 200 ตีน 400 ตีน สิเว้าไปเด้ แม่นบ่ แต่เจ้าของบ่เคยนับนี่ คิดออกบ่ล่ะ ทุกอย่างให้พิสูจน์ด้วยตนเอง อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อเพราะว่าบุคคลผู้นั้นสมควรเชื่อ อย่าเชื่อเพราะได้กระทำตามประเพณีกันมา แม่นบ่ซั่น จั่งซั้นตั๊ว อย่าเชื่อเพราะเหตุผลตรรกะ การด้นเดาแห่งตน นั่น เอาแบบนี้เด้ มันบ่ได้เชื่อเด้ นั่นแหละ ความหมายที่บอกมาเนี่ย ให้ทุกคนพิสูจน์ด้วยตนเองเบิดทุกอย่าง อย่าเชื่อคนง่ายๆ ตอนพุทธเจ้าสิตายเนี่ย เพิ่นถอดพุทธนิมิตออก โดยธรรมดาบ่ เพิ่นสอนภิกษุอีกกลุ่มหนึ่งเด้ ตอนเพิ่นกำลังสิตายนั่นนะ นั่นแหละ เพิ่นสอนอีกพระอีกกลุ่มหนึ่ง หากเธอพบบุคคลผู้ใดในเส้นทางในการตรัสรู้ อย่าให้เขาเบี่ยงเบนความสนใจของเธอได้นะ แม้นจะพบเราตถาคต หรือจะพบพุทธะ หรือองค์สัมมาสัมพุทธะองค์ใดก็ตาม อย่าให้เขาเบี่ยงเบนความสนใจของเธอได้ แม้เธอจะพบบิดามารดาของตนเองก็ตาม อย่าให้เขาเปลี่ยนใจของเธอได้ เธอจงตั้งมั่นและมั่นคง เข้าใจบ่ล่ะ มันบ่แม่นธรรมดาเด้ เพิ่นบ่ได้ให้เชื่ออิหยังง่ายๆ แหม เบิ่งดูหั่น ในความหมายของเพิ่นน่ะ บอกให้เขาได้ว่า สักแต่ว่ารู้ สักแต่ว่าเห็น สักแต่ว่าได้ยิน สักแต่ว่าได้กลิ่น อย่าคล้อยตาม อย่าไหลตาม อย่าคิดตาม อย่านึกตาม เธอจงตั้งมั่น อย่าหวั่นไหว อย่าหวั่น นั่นแหล้ว พุทธัสสะ โลกัตตาเมหิ จิตตัง ยัสสะ นะ กัมปติ อโสกัง วิริยัง เขมัง เอตัมมังคลมุตตมัง เพิ่นบ่ให้หวั่นไหว ขนาดนั้นเด้ อย่าเชื่อแม้ว่าบุคคลผู้นั้นว่าเป็นเราตถาคต อย่าเชื่อแม้ว่าเราตถาคตว่าเป็นครูของเธอ เข้าใจบ่บาดนี้ เฮ็ดไปซ่าๆ โลด ยังก็ดี บ่ต้องไปกระโดดเอาผลมันดอก ไผก็ตาม แหละ หมู่พระเฮา ย่างไประวังมดแดงมดดำแน่ เดี๋ยวสิระวังแต่มดดำ มดแดง สิบ่ระวังมดดำ ต้องเว้ามันครบเนาะ ก้มแน่ ย่างแน่ อย่าไปเหยียบมันไปเลยแหม ข้ามไปพุ้น ข้ามไปพี้ตั๊ว ปวกหมู่นั่นน่ะ ปวกหัวสั่นหัวคอนนี่ บ่ยามกลางคืนมันลงมา ก็มันกินกกไม้นั่นน่ะ เวลามันได้กินคนมันหัวสั่น นะ เออ สิน ถ้าต้นใดมันเป็นดินแล้ว คูโคบลงมาเด้ ไผเลยแหละบัดนี้ ปวกมันขึ้นไปกินกาบไม้ คูขาลงมาเด้ แม่นบ่ซั่น สังเกตหยังอยู่บ่ล่ะ จั่งซั่นแล้ว ระวังมด ระวังแมง ระวังปวกต่างๆ ให้เขาตายโดยธรรมชาติ หมดอายุของเขา นะ แม่นเฮาสิเหยียบแล้ว แต่ว่าเจตนาบ่มี มันก็บ่ขึ้นชื่อว่าเป็นการฆ่าสัตว์ดอก แต่ว่าก็บ่มีไผอยากตาย เข้าใจบ่ล่ะ เขาก็มัก แต่เฮายังฮักชีวิตเฮาเนาะ นี่แหละอันหนึ่งเด้อ เวลาไปกลางคืน ถ้ามีนั่นก็เหมือนกัน ส่องไฟเหมือนเดิม ส่องไฟไปตามมุมข้างๆ ของกิ่งไม้ซะก่อน ส่องไฟไป ส่องไฟไปยาวไป มองยาวๆ ไกลๆ ไปแล้ว บ่มีสัตว์ บ่มีงูเว้ย ส่องลงข้างล่าง ระวังมด ระวังแมง เข้าใจบ่ล่ะ บอกหมู่พวกนี้ ถ้าทานแล้วต้องทานให้มันสุด เข้าใจบ่นี่ ทานชีวิตผู้อื่น ทั้งที่ตั้งใจและไม่ตั้งใจก็ช่าง อย่าไปเฮ็ด ลักษณะนั้น ที่เว้าเรื่องนับอันตีนสัตว์ต่างๆ เป็นหยังคือเว้า เพราะว่าอยากให้ทุกคนน่ะพิสูจน์ด้วยตนเอง อย่าเชื่อ เข้าใจบ่ล่ะ เว้ามาตลอดเรื่องนับตีนกิ้งกือนี่ เข้าใจบ่ แต่ว่าบ่เคยตอบว่าจักตีน เห็นบ่ซั่น ถ้าตอบไปปุ๊บ คนจะเอาคำตอบของเฮาไปเถียงกัน เนาะ นั่นแหล้ว หลายๆ อย่างที่เว้ามา ทั้งเบิดนี่คือให้พวกเฮารู้ด้วยตนเอง คนที่อยู่กับตนเองจะรู้ตนเอง เข้าใจบ่นี่ ฟัง คนที่อยู่กับตนเองจะรู้ตนเอง เมื่อรู้ตนเองแล้ว บุคคลผู้อื่นแม้ไม่อยากรู้ก็รู้ บ่อยากรู้ก็รู้คือเก่า กั้นไว้ก็บ่อยู่เด้ ก็บ่อยากรู้ก็รู้ จั่งซั่น ต้องรู้ลมหายใจตนเอง ต้องรู้ความรู้สึกในกายของตนเอง รู้อยู่แค่นี้แหละ อย่างอื่นๆ มันสิรู้ มันก็รู้ของมัน จั่งซั่น ทั้งเบิดนี่เป็นหยังคือให้สำรวมระวังในตา ในหู ในจมูก ในลิ้น ในกาย ในใจเจ้าของเด้ เป็นหยังคือว่าแยงไปซะก่อนเด้อ ส่องไฟฉายไปไกลๆ แล้วเบิ่งว่ามีสัตว์บ่ นี่คือให้อยู่กับตนเอง เข้าใจบ่นี่ แล้วก็ส่องลงพื้นนี่ก็ให้สังเกตว่าตีนตนเองนั่นน่ะ จักไปเหยียบสัตว์อื่นตายหรือไม่ นั่นก็หมายความอยู่ตนเองคือเก่า ส่องไปนั่นน่ะ เพื่อบ่ให้มันมากัดตนเองนั่นแหละ แม้กระทั่งหมู่พระเฮาบัดนี้ หมู่ภิกษุเฮานี่ เวลาฉันข้าวอย่าให้ผ้าลูกบวบตก เข้าใจบ่นี่ เนี่ย ผ้าลูกบวบนี่ ถ้ามันตก ฟ้าวเอาขึ้นมาเลย พันๆๆ อย่าให้รสชาติอาหารมันเหยียบหัว เข้าใจบ่ อย่าให้ไหลไปนำรสชาติอาหาร อย่าไปนัวหยังนำมัน หยังลาบงัวบ่ แล้วบ่ให้เมามันไปกับอันนั้น ให้อยู่ในความรู้สึกโต กินข้าว ฉันข้าวก็ให้มีความรู้สึกโต ให้ฮู้ว่าหย่ำในปากนี่ บ่แม่นความคิดอยู่หม่องอื่น เข้าใจบ่นี่ บ่แม่นว่าไม่รู้สึกตัวอะไรเลย พูดไปรู้สึกตัว หมายถึงไปมีความรู้สึกพอใจกับไม่พอใจกับบุคคลสัตว์สิ่งของ เป็นของภายนอกเบิด บ่ซั้นเพิ่นสิให้พิจารณาอาหารปฏิสังขาโยนิโสบิณฑปาตังบ่ เฮาสิฉันค่ำคาวนี้ อันได้จกจากบาตรนี่นะ เพื่อยังอัตภาพมันเป็นไปซื่อๆ นี่ พิจารณา เพิ่นให้กินซ้าๆ เพราะว่าหยัง เพิ่นให้เบิ่งก้าง เพิ่นให้เบิ่งก้าง เพิ่นให้เบิ่งแมง เพิ่นให้เบิ่งหนอน ว่ามันมีปะปนตกค้างบ่ นั่นแหล้ว หรือแม้กระทั่งข้าวโพด เพิ่นบ่ให้แทะ ไม่ให้แทะ ไม่ให้เล็ม บ้านเฮาเอิ้นว่าบ่ให้แหม ฝานออกมาก่อนมั่ง ถ้ายังไม่ได้ฝาน เพิ่นให้แกะออกทีละใน เพิ่นให้เบิ่งนี่ เพิ่นให้ความรู้สึกตัวเฮาเด้ รู้สึกตัวไปเรื่อย ถ้าผ้าตก ฟ้าวเอาขึ้นมาปุ๊บ นี่มันอยู่ในตัวเอง จะว่าบัดนี้ เนี่ย ตาเฮาก็เห็นในปัจจุบัน ในอาหารในบาตร บ่ให้กินคำใหญ่เสียงดัง หรือให้เป็นคำน้อยๆ เพิ่นให้ระมัดระวัง ปลาบางชนิดก็ก้างมันซ่อนอยู่ในเนื้อ แม่นบ่ นั่นแหละ เพิ่นให้อยู่ในความรู้สึกตัว ถ้าลูกบวบสิตก ฟ้าวเอาขึ้นปุ๊บโลด คุยไป ให้อยู่กับตัวเอง ถ้ากินข้าวคุยกัน มันบ่อยู่กับตนเอง มันสิอยู่กับเรื่องที่คุย นั่นแหละจึงถามแต่ละคนว่า พวกเจ้ากินข้าวก็บ่ได้อยู่กับเจ้าของ แม่นบ่หั่น ตั้งแต่เกิดมาบ่มีผู้ใดรู้จักว่าเจ้าของหายใจด้วยซ้ำไป เพราะว่ามันบ่เคยคิดถึงลมหายใจเจ้าของจักเทื่อ เนาะ นั่นแหล้ว บ่เคยคิดถึงลมหายใจเจ้าของ เลยเอิ้นว่าบ่อยู่กับเจ้าของ ค่อยความรู้สึกไปอยู่กับผู้อื่นเบิด ตั้งแต่ตื่นขึ้นจนเท่านอนหลับ ฝันไปก็ไปนำผู้อื่นพุ้นเนาะ นั่นแหละ พระพุทธเจ้าเฮาเพิ่นฉลาดแหลมคมขนาดใด ที่เพิ่นสามารถเฮ็ดให้คนอยู่กับตัวเองได้ จนเกิดเป็นสมาธิ เป็นจิตตั้งมั่น จนเห็นความเปลี่ยนแปลงในตนเอง กายไม่ใช่เรานี่ เห็นบ่นี่ รูป เวทนา สัญญา สังขาร วิญญาณ บ่เป็นของเฮา เนี่ย ถ้ามันเป็นของเฮา มันต้องบังคับได้ อันใดบังคับบ่ได้ มันเป็นทุกข์หรือเป็นสุขล่ะ มันก็ทุกข์กันตั๊ว ถ้าทุกข์แล้วเฮาควรกำหนดรู้ มันเป็นธรรมชาติแบบนี้ สิ่งใดเกิดขึ้นเป็นธรรมดา สิ่งก็ดับเป็นธรรมดา อ๋อ อนิจจัง อนัตตา เฮาก็ปล่อยมันออก ก็บ่เข้าไปยึดมัน มันก็เห็นตามความเป็นจริง มันก็ยอมรับ เมื่อมันยอมรับแล้ว มันจะเอาหยังมาทุกข์ มันเอาหยังมากังวล แม่นบ่ล่ะ นั่นแหละ ความหมายต่างๆ ที่แนะนำแต่ละคน อย่าเชื่อ พอได้ยินได้ฟังสืบต่อกันมานี่ เป็นหยังหลวงพ่อคือเว้าเรื่องนับตีนกิ้งกือ ทุกคนเคยนับบ่ แม่นบ่ล่ะ แต่ว่าบ่ได้หมายความว่าให้ไปนับตีนกิ้งกือเด้ ในความหมายคือว่าเราต้องพิสูจน์ด้วยตัวเราเองเด้อ ในความหมายนี่ บ่แม่นว่าให้เชื่อไปเสียทุกอย่าง พวกเฮาเชื่อโดยไม่ได้พิสูจน์เด้ แม่นบ่ อ้าว เว้าเรื่องนั้น ปูมีจักขา เขาว่าแปดแม่นบ่ แปดนำเขาเด้ เชื่อไปเลยเด้ เพราะทั้งๆ ที่ตัวเองบ่เคยนับเนาะ อันนี้เป็นความจริง บ่มีไผนับขาปูอีกเนาะ สิไปเว้าอิหยังก็เป็นนับขา สิแก่คือ แม่นบ่ล่ะ จั่งซั้นล่ะ อันนี้ คือว่า ตีนแมงงอดมีจักขา มีจักตีน ตาสินเคยนับบ่ บ่ นั่น ถ้าข้อยว่ามีหกขาเด้อ เจ้าก็สิว่าหกนำข้อยเด้เนาะ โอ้ย นั่นแหละ ถ้าเกิดว่าผู้พวกบ่มีสมอง เพราะว่าเชื่อไปเลยเด้ซั่น เชื่อกะด่า บ่เชื่อกะด่า แม่นบ่ซั่น อายุต่ำ 85 จะเชื่อบ่ว่ามีผี เนาะ ถ้าข้อยว่ามี เจ้าก็ว่ามีนำข้อยได้บัด ทั้งๆ ที่เจ้าบ่ได้ไปพิสูจน์ แม่นบ่ล่ะ ถ้าข้อยว่าบ่มีก็บ่มีนำ ถ้าว่าบ่มีก็ขึ้นไปแม่ จักสิเอาแนวใด ถ้าว่าบ่มีผีดอก ขึ้นไปแม่ ไปเบิ่งว่าติ ว่าสิกล้าขึ้นมันย้านเนาะ นั่นแหละ บ่กล้าพิสูจน์ ทางเบิดแล้วคือให้เฮาพิสูจน์ด้วยตนเองเด้อ คำว่ารู้แจ้งตามความจริงต้องรู้ด้วยตนเอง เข้าใจบ่เนี่ย รู้ตนเอง ทุกคนเคยนับขาปูบ่อยู่นี่ เนี่ย บ่หาแต่เอานับขาอันขี้เข็บดอก ขี้เข็บนั่นน่ะ ตะขาบนั่นน่ะ มีกี่ขา เอ้า แล้วอีก พวกเฒ่าๆ นั้นหังบ่รู้จักหยัง เนาะ เคยนับบ่พวกเฒ่าๆ นั้น ถ้าว่ามีเท่านั้นขา ก็เอาไปว่าเท่านั้นขานำเฮาเด้ เนาะ บัดนี้เอาไปเถียงหมู่เลยเด้ บ่แม่น เท่านั้นขา สมมุติว่ามัน 22 ขา เอ้ย 22 ขา คือว่า 24 ขา 24 ขานำเฮาเด้ ทั้งๆ ที่ตัวเองก็บ่ได้นับ บ่ได้พิสูจน์ ธรรมะต้องเข้าใจและรู้แจ้งด้วยตนเองเด้อ บ่แม่นไปฟังคนอื่นมา บ่แม่นไปแค่จดจำเอาไปเถียงกัน เข้าใจบ่ล่ะ นั่นแหละ เอา สมาทาน